روضہ کی تمنا دل میں ہے یہی ترانہ، ہو پیش مدینہ جانا، بیت الحے دل دیوانہ۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، یا رسول اللہ، ویا حبیب اللہ، ساقیِ پیاس بجھا دو، شربتِ الفت پلا دو۔ حال ہے میرا پیمانہ، بیت الحے دل دیوانہ۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، اللہ رحمت کا تم تھے شکارا، حاضری کا ہو اشارہ، بہتر پیارا، پھر کاہے غلام تمہارا۔ یا نبی سلام بدر الدجى، صدر العلا، نور الهدى، كهف الورى، مصباح الظلام، جليل الشيم، شافع العظام، صاحب الجود والكرم. والله عاشره وجبريل خادمه والبراق مركبه والمعراج سفره وسدرة المنتهى مقامه وقاب قوسين مطلوبه والمطلوب، مقصوده والمقصود، مولده سيد المرسلين، خاتم النبيين، شافع المذنبين، أنيس الغارمين، رحمة للعالمين، راحة العاشقين، مراد المشتاقين، شمس العارفين، سراج السالكين، مصباح المقربين، محب الفقراء والمساكين، سيد الثقلين، نبي الحرمين، إمام القبلتين، وسيلتنا في الدارين، صاحب قاب قوسين، محبوب رب المشرقين والمغربين، جد الحسن والحسين، مولانا ومولى الثقلين، أبي القاسم محمد بن عبد الله، نور من نور الله. يا أيها المشتاقون لنور جماله، صلوا عليه وآله وسلموا تسليما. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. ইনশাআল্লাহ, আমরা প্রত্যেক তারিখে বলি, আমরা এই যে মাটিতে গিয়া পড়ছি, এই মাটি হইল কাবা শরীফ এবং মদিনা শরীফ। এই মাটি হযরত শাহজালাল মদিনা রহমতুল্লাহ আলাইহি, এই যে নকশি বাংলা, তার মামায় কিন্তু মাটি দিতে, এই মাটির লগে যখন মাটি বিস্তৃত হইল, এই মাটিটাই ছিল কাবা শরীফ। আমরা এই দরবার শরীফ বলে হচ্ছে কাবা শরীফ, মদিনা শরীফ, আপনার দেশের মাটি, আপনার মাটির পবিত্রতা। একটা জিনিস আমরা জানি না, আমরা গতদিন আজ আমার জানা নাটক সারা বাংলাদেশ, সারা বাংলাদেশ এই ঘোষণা দেওয়া গেছে যে মিলাদ শরীফ আল্লাহর হাবিব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নাম নেওয়ার সময় সম্মানের সাথে দাঁড়াইয়া আল্লাহর নবীরে সালাম জানাবে, এটাই সঠিক দাঁড়াইয়া তারা। সুবহানাল্লাহ। আমরা কাছে কিছু কুবরা হল আছে, কিছু ওয়াহাবিবাদ আছে, কিছু খারিজি দল আছে। আমরা সাংবাদিক হলে প্রশ্ন করে, কিছু মানুষ মিলাদ পড়ে না, যদি পড়ে না, যেটা পড়ে না, এগুলি আল্লাহ রসুল মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুশমনই বলি। অলি আউলিয়ার দুশমন, অলি আল্লাহর দুশমন যারা, এরা জিয়ারত করা হয় না। আর শাহজালাল মদিনাতে রহমতুল্লাহ আলাইহি দেশে হওয়ায় আমরা মুসলমান হয়ে গেলেন, ওটা হয়। অনো খায়, অনো থাকে, অনো ঘুমায়, জিয়ারত করে না। ওটাই আল্লাহকে বলে, আমরা সব আল্লাহ আল্লাহ বাঁচিয়া থাকি। আর আমরাও আছি। আমি আমার তাকে বললাম না, আমি বললাম, অলিপুর জীবনের ভালো পরিমাণ গুলাম হিসাবে কইলাম যে আপনারা যারা মিলাদ পড়রায়, যারা এই দোয়ার শরীক অইরায়, এরাও বাকি। এরাও বাকি যারা হয়, ইনশাআল্লাহ, আপনারা বাড়িয়ে বাড়িয়ে করে করে মিলাদ শরীফ কায়েম করেন যা। আর এখন তো মিলাদ পড়েন না, এটা আন্দাজ আছে যে এটা। তার আন্দাজ আছে, আপনার আমার জীবনে না। এমন সুন্দর হয়, হাজবো, হাজিছে সাদা কাপড় পিন্দিয়া হাজিয়া। এই বলা, এটা ভাষা। যদি আমি বুঝাই বলে, আগে এখন না, আগে দিয়েছে। তারা আমার খুব পাচ্ছে। কিন্তু আইও, হুজুর, বুঝছি না। এটা দুঃখ লাগে। আমরা মিলাদর মানুষ, আল্লাহর রসুলরে সালাম জানাইতে আমরা দাঁড়াইয়া যাই। আপনে অন্য সামনে কোনো মানে না হইয়া, খাড়াইয়া, খাড়াইয়া আপনে সালাম জানাইয়া না। যত অন্য দরবারে যাবে, খাড়াইয়া যত সালাম জানাইয়া। আল্লাহর হাবিব মুহাম্মদুর রাসূলুল্লাহ দরবারে যত খাড়াইয়া আপনে সালাম জানাইয়া, রাসূলুল্লাহ। কিন্তু অবরোধ বলে, তাই আল্লাহ বাঁচাইয়া রাখতো, চেষ্টা করলে, মনে করা, আল্লাহর নবীরে আল্লাহ ভালো করিয়া আল্লাহ, আল্লাহ বানাইয়া ইসলাম প্রচার করে দিলেন, আল্লাহ ইসলাম প্রচার করো। আজ একটা পৃথিবীর ইসলাম। আজ সঠিক ইসলাম। আল্লাহ বলে, তখন রহমতুল্লাহ আলাইহি, আল্লাহর হাবিব মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফোন করে রাইয়া, তার বাবার মাধ্যমে, ওটা জাদু করে দিল, মুসলমান, মুসলিম, আরম্ভ। আমি তো সামান্য আমি বুঝে ইসলাম। আজ একটা দেশে ইসলাম প্রচার। দেখুন যে ইসলাম বুঝতে হবে। এটা হচ্ছে আপনারা মনে করবো, বাবা এটা আমার সত্য নাম্বারই না। হইতে পারে রসুল্লাহ সত্য নাম্বারই না। নাউজুবিল্লাহ। আল্লাহ রাব্বি বাসায় রহম দোয়া তো, বহুত বেমারি আমার দোয়া করবার তো আমি চেষ্টা করবো। আমারও শেষ কি বয়স? গতকাল একদিন বলেছি আগে, আইয়া আমার হাতে আমি ওই দোয়া আসি আপনারা, আর আপনারা তো মিলাদ শুনুন, সব জায়গায় মিলাদ শুনুন, কিন্তু আপনাদের দাবি রাখো আপনারা। আমিন। সব বেমারি আমার কাছে দোয়া করো। হ্যাঁ, এই যে জান্নাত আপনারা, মহিলা আপনারা বড় কষ্ট করতে। আর একজন মানুষ লন্ডন, বিরাট অবস্থার উপরে, তার লাগি দোয়া করো। صلى الله على سيدنا مولانا وعلى آله وصحبه. صلى الله على سيدنا مولانا محمد وعلى آله وصحبه. أستغفر الله، إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم. أستغفر الله العظيم الذي لا إله إلا هو الحي القيوم وأتوب إليه. لا حول ولا قوة إلا بالله العلي العظيم. لا إله إلا الله محمد رسول الله. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين. اللهم يا رب بجاه نبيك المصطفى ورسولك المرتضى، طهر قلوبنا من كل شيء يبعدنا عن مشاهدتك ومحبتك، وأمتنا على السنة والجماعة. সাহাবায়ে কেরাম, তাবেঈন, তাবে তাবেঈন, আইম্মায়ে মুজতাহিদিন, মুফাসসিরিন, সিদ্দিকিন, সলফে সালেহিন, শুহাদায়ে কেরাম, সুফিয়ানে কেরাম, তামামর খেদমতো হাদিয়া পৌঁছে। আদম নবী আলাইহিস সালাতু ওয়াস সালাম থাকি নিয়া এই মুহূর্ত পর্যন্ত মুমিন মুমিনাত, বাসিন্দা প্রত্যেক আরওয়াহে পাকে হাদিয়া পৌঁছে দাও। চিশতিয়া, কাদিরিয়া, নকশবন্দিয়া, মুজাদ্দিদিয়া, আওয়ার মুহাম্মদিয়া, মকবুল সাইয়্যিদ তরিকার ওলি আল্লাহর খেদমতো হাদিয়া পৌঁছে। সুলতান আউলিয়া, সুলতান সিলেট, বাবায়ে বাঙ্গাল, হযরত শাহজালাল মুজাররদ রহমাতুল্লাহ আলাইহি, মা 360 আউলিয়ার খেদমতো হাদিয়া পৌঁছে। তামামর দরজাতে বুলন্দ করি দেও। আল্লাহ, রুহানি ফয়জি আমরা তামামরে ফয়জিয়াব। আল্লাহ, আমার জিন্দেগির তামাম কসুররে মাফ করি দেও। আল্লাহ, আমারে মাফ করি দেও। যতদিন হায়াত বাকি রইছে, মাওলা, তোমার মকবুল গোলাম নসিব করো। তোমার গোলামি লাগি আমারে কবুল করো। আমারে মাফ করো, আমরা জিন্দা মুর্দা মাই বাবারে মাফ করো। رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. আল্লাহ, খাস করি আমরা কবরবাসী তারা কবরে কবরে হাদিয়া পৌঁছাই দাও। তারা কবরে কবরে জান্নাত বানাই দাও। আল্লাহ, আমরা কোনো কসুরের কারণে আমরা মাই বাবারে কোনো ভাবে পরেশান করিও না। কবর থাকি লইয়া হাশর পর্যন্ত তামাম বাকি আসান করিও। আল্লাহ, জিন্দা মা বাবার জন্য নেক হায়াতে তৈয়বা দান করো। আল্লাহ, সেহত হায়াত বরকত দাও, তোমার গোলামি করার তৌফিক দাও। ইয়া আল্লাহ, বিমারি আমাদের শিফা নসিব করো। আল্লাহ, আমাদের হসপিটাল, ক্লিনিকে, দেশে বিদেশে যত মানুষ তোমার কুদরতি দেওয়া বিমার নিয়ামতরে শিফার নিয়ামত দিয়া বদলাই দাও। ويشف صدور قوم المؤمنين وشفاء لما في الصدور. يخرج من بطونها شراب مختلف ألوانه فيه شفاء للناس. وننزل من القرآن ما هو شفاء ورحمة للمؤمنين. وإذا مرضت فهو يشفين. قل هو للذين آمنوا هدى وشفاء. ইয়া আল্লাহ, তোমার নিয়ামতকে শিফা নিয়ামতে বদলে দাও। বহু মানুষ বিছনা পড়িয়া মৃত্যুর শয্যা লড়াই করে। ইগুলো তোমার দয়া নজর করো। ইয়া আল্লাহ, আমরারে কঠিন কোনো বেমার দিয়া আজমাইশ করিও না। কঠিন কোনো বেমার দিয়া আল্লাহ বিছনার তলে কোনো মখলুকর হাওলা করিও না। আল্লাহ, আমরারে তুমি শিফা নসিব ফরমাও, মুসিবত দিয়া মানুষর মুসিবতকে আসান করি দাও। বেরুজি আল্লাহরে হালাল রুজির দরজা খুলি দাও। বেওসিলারে ওসিলা দেও, বেপানারে পানা দেও। ইয়া আল্লাহ, পুরা করি দেও। আল্লাহ, আমরা প্রত্যেকের ঘরে ঘরে শান্তি নসিব ফরমাও। ইয়া আল্লাহ, আমরা যার যত পেরেশানি তামামরে দূর করি দেও। যার যত আটকাইয়া তামামরে উদ্ধার করি দেও। আল্লাহ, আমরা সম্পূর্ণ যত ভাগ আপনার খাজানা, আল্লাহ, তুমি পুরা করি দেও। ইয়া আল্লাহ, আমরার উপরে তোমার দয়া করো। তোমার এক অধিকারী হলে মাওলা, তোমার দরবার তুমি খালি করি। এই দরবার আল্লাহ, যত মানষে আইয়া হাজিরি দিছইন, প্রত্যেকর হাজিরিরে কবুল ফরমাও। আল্লাহ, দেশর প্রত্যেক অঞ্চল থেকে তোমার বান্দা বান্দি অকল আইয়া দরবার হাজিরি দিছইন। প্রত্যেকর দিনের দায় মুকাফিরের বানাই দেও। আমিন। ইয়া আল্লাহ, কোন চাইলে হাতরে আপনে খালি করে দিও। আল্লাহ, আমরার তামাম আমলরে আসান করি দেও। আমিন। আল্লাহ, আমরারে মাফ করি দেও, আমরার ভাই, আমরার বিবি বাচ্চাইন্তরে মাফ করি দেও। আল্লাহ, আমরার পরীক্ষার্থী বাচ্চাইন্তরে বেহতরিনভাবে কামিয়াবি করো। লেখাপড়া বাচ্চাইন্তর সিনারে খুলি দেও। আল্লাহ, জেহেনে জকি, ইলমে নাফে এনায়েত ফরমাও। আমরার বাচ্চাইন্তর ভবিষ্যতর চেরাগ হিসাবে কবুল করো। আমরার মউতর পরে আমরার লাগি নেকি দিয়া হাত বাড়ানোর জন্য রাখো। ইয়া আল্লাহ, এই দরবারর সাবেক মুতওয়াল্লি শেখ ইউসুফ আমানুল্লাহ সাহেবের কদমে হাজির। আপনার বাড়ির দরজাকে বুলন্দ করি দাও। আমিন। আমার পীর মুর্শিদ আল্লামা বদরুল সাহেব কিবলা রহমাতুল্লাহ আলাইহির খেদমতে হাজির পৌঁছে দাও। আপনার বাড়ির দরজাকে বুলন্দ করো, রুহানি বৈদি আমরা বৈদি দাও। মুর্শিদ মুর্শিদ হায়াতে তৈয়বা দান করো। সে দোয়ায় তো বরকত আমরা মাতার বসাই সে বহুত বহুত দিন দুনিয়ায় আমিন। আল্লাহ, সাথে সাথে হায়াত। মুফতি সাহেব বিমারে শিফা নসিব করি দাও। আল্লাহ, বিমার নিয়ামতকে শিফা নিয়ামত বদলাই দাও। ইয়া আল্লাহ, আমরা যে জায়গাত আটকি গেছি মওলা, তোমার জানা আছে। আল্লাহ, আমরা রাস্তায় ছুটাই দাও। ইয়া আল্লাহ, বর্তমান মুতওয়াল্লি সাহেব সফর গেছেন, ইয়া আল্লাহ। সালাম দিবা, দোয়া করবা, আমরার কথা ইয়াদ করাইও। তোমার বান্দা সফরকে আঞ্জাম দেবো, ইয়া আল্লাহ। আল্লাহুম্মা আমিন, আল্লাহ। হাজির করে দিও। আল্লাহ, তোমার বান্দা সফরে তুমি কামিয়াবি নসিব করো। ইয়া আল্লাহ, এই মসজিদে বহুত মানুষ বড় পেরেশান হইয়া হাজির হইন, বহুত দূর দূর থেকে হাজির হইন। মহিলা বড় কষ্টের বিনিময়ে এই হাজির হইন, ইয়া আল্লাহ। জানি না কার অন্তরে কোন বেদনা, মওলা, তোমার জানা আছে। তোমার বান্দি অকলর নামাজ তুমি কবুল করো। আল্লাহ, কেউ মেয়ে ছেলে নিয়া পেরেশান, তামাম পেরেশানি দূর করি দাও। ইয়া আল্লাহ, কেউ মেয়ে দূর লইতে পারে না, মেয়ে শাদী দিতে পারে না। কেউ বাচ্চা দিতে পারে না, বাবা কথা মানে না, বাচ্চারে বাচ্চা হয়ে দেও। ইয়া আল্লাহ, মানুষরে নেক আওলাদ দিয়া খুশি। আল্লাহ, খাস করি চেয়ারম্যান সাহেব হায়াত বরকত। তোমার বন্দারে সুস্থতা নসিব করো। আল্লাহ, মাতার উপরে ছায়া হিসেবে হায়াত বরকত। তোমার বন্দারে মেহনত, ত্যাগ, কষ্ট আল্লাহ কবুল ফরমাও। আল্লাহ, এই যে আজকে যে রাত আমরা হাজির হইছি রে মওলা, জানি না আমরা সব জীবনের শেষ দিন হয়ে যায়। এই রাতকে নিরাশ করে আমরা হায় কিয়ামতের দিন নাজাত করব। আল্লাহ, আমরা এই দরবার থেকে খালি দিলে। আল্লাহ, ইকবাল ভাই অসুস্থ, তোমার বন্দারে শিফা দেও, তোমার বন্দার হালর উপরে তোমার দয়া করো। আল্লাহ, জগৎ মে দোয়া আছে, দমকাত মে রিয়াদ এবং অসুস্থ, আল্লাহ, তুমি সুস্থ দাও। তোমার বান্দির কিডনির সমস্যা, আল্লাহ, তোমার কুদরতি দওয়া দিয়ে শিফা। ইয়া আল্লাহ, তোমার বন্দার মেয়ে পরীক্ষা দিয়ে পাস করছে, তোমার বন্দার দোয়া চাইছে, তোমার বন্দার বাচ্চারে বেহতরিন কামিয়াবি নসিব। আল্লাহ, আমরা তামামরে তোমার মকবুল গোলাম নসিব। আমরা রক্ত ইসলাম মদিনা, আপনার হুজুরের খিদমতে লাখ কোটি সালাত সালাম পৌঁছে দিও। মওতের আগে আমরা প্রত্যেকে বারবার হারমাইন শরীফ জিয়ারত নসিব করিও। আল্লাহ, তোমার ওলি, তোমার হাবিবর ওলি, আমরারে বারবার জিয়ারত নসিব করো। যারা ঈশা জীবনে বারবার নেও, যারা ঈশা না নেও, পর্যন্ত মওতর পরোয়ানা আমরা কেউ লাগি জারি করি। ও বলদারি আল্লাহ, ইন্নাল্লাহ বাসীরুম বিল ইবাদ। আল্লাহ, তোমার বান্দার হায়াতে বরকত দাও, তোমার বান্দার তামাম পেরেশানিরে দূর করে দাও, আল্লাহ, জিন্দেগি উজালা করে দাও। আল্লাহ, আমি গুনাহগার, এই দরবারে দোয়া করব, আমি নাই। তোমার মকবুল বান্দা হইয়া, তোমার হাবিবর আশিক হইয়া, তোমার ওলির আশিক হইয়া, তোমার দরবারে নিরিবিলি আল্লাহ, আল্লাহ করনেওয়ালা মানুষ আছইন, ইয়া আল্লাহ। ইয়া তুমার পছন্দ অই গেছে, তুমার গেছে অউ আতর উছিলায় আমরার দোয়ারে কবুল করো। আমিন। আমার পীর মুর্শিদর উছিলায় দোয়ারে কবুল করো। আমিন। সালাসিলে পীরর উছিলায় দোয়ারে কবুল করো। আমিন। আমরার হাবিবর কদম শরীফর নালাইন শরীফর উছিলায় আমরার দোয়ারে কবুল করো। আমিন। আল্লাহ, যার দিলর যে মকসুদ তুমি পুরা করো। আমিন। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. আল্লাহ, এই দরবার শরীফর খেদমত করিয়া যত মানুষ কবরর বাসিন্দা প্রত্যেকরে মাফ করি দেও। আমিন। যত খাদিম সাব অকলে খেদমত করতে আছইন, এরা নেক হায়াতে তৈয়বা দান করো। আমিন। সুস্থ স্বাস্থ্য রাখিয়া আপনার ওলির দায়িত্ব আঞ্জাম দেওয়ার তৌফিক। আমিন। আল্লাহ, আমরা প্রত্যেকরে মউতর আগে খালিস তওবা নসিব করিও। আমিন। তুমার এক হাত দিয়া কলিমা পড়াইয়া, আমার হাবিবর চেহারা আমার সামনে দেখাইয়া আল্লাহ, আমরার খাতেমা বিল খৈর নসিব করিও। اے خدائے پاک دریا، کیسے ہوں گے پار ہم؟ موج ہے دریا میں ہر دم اور ہے بے یار۔ آمین۔ غرق تنہا راہ منزل، جرم کا انبار ہے۔ اے خدا کیوں کر چلا سر پر لیے یہ بار۔ آمین۔ پروین نفس تابوت ریح سارے زندگی، ہاتھ خالی کیسے ہوں گے حاضر دربار۔ آمین۔ আল্লাহ, আমরারে মাফ করি দেও। আমরারে মাফ করি দেও। আল্লাহ, মানুষরে গুনাহ জিন্দাই করো। কোনো মানুষরে নৈরাশ করি দেও। মানুষ অশান্তি পরেশান অইয়া তুমার অলির কিনারা লইয়া আইয়া, তুমার অলির উছিলায় তামামর পরেশানিরে দূর করি দেও। তামামর নেক মকসুদ করিয়া কবুল করো। তুমার যে বান্দা লন্ডন থেকে দোয়া চাইছইন, অসুস্থ, তুমার বান্দারে শিফা। তুমার বান্দার নেক হায়াতে তৈয়বা দান করো। আল্লাহ, তামাম আমরা প্রত্যেকে নেক আমলর তৌফিক দেও। নেক হায়াতে তৈয়বা দান করি দেও। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. السلام عليكم. السلام عليكم.